హాయ్ హలో నమస్తే మేము మీ గంటా బ్రదర్స్. మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ దగ్గర ట్రాక్టర్లు మన ఛానల్లో అమ్మాలనుకుంటే మన ఛానల్ యొక్క వాట్సాప్ నెంబర్ ఈ వీడియోలో డిస్ప్లే అవుతుంది. ఆ నెంబర్కి ట్రాక్టర్ యొక్క ఫోటోలు వీడియోలు పంపండి. ఈ వీడియోలో మీరు చూస్తున్న ట్రాక్టర్ వచ్చేసి స్వరాజ్ 843 XM అండి. ఈ ట్రాక్టర్ వచ్చేసి మన సబ్స్క్రైబర్ పంపించారు అమ్మి పెట్టమని. ఈ ట్రాక్టర్ మోడల్ చూసుకుంటే కనుక 2017 మోడల్ బండి అండి. ఇది అంటే ఇప్పటికి 3 సంవత్సరాలు అయితే అవుతుంది ఈ బండి రిలీజ్ అయ్యి. ఈ బండి ధర వచ్చేసి 3,65,000 చెప్తున్నారండి బండి గల యజమాని. ఈ బండి అడ్రస్ చూసుకుంటే కనుక ఆంధ్రప్రదేశ్ గుంటూరు జిల్లా వినుకొండ దగ్గర ఉన్న జనగాలపల్లి అనే విలేజ్లో అయితే ఉన్నదండి ఈ బండి గల ఓనర్ నెంబర్ వీడియోలో డిస్ప్లే అవుతుంది. ఈ బండి ఒకవేళ మీరు తీసుకోవాలనుకుంటే కనుక ఆ నెంబర్కి అయితే కాల్ చేయండి. అదే నెంబర్ నేను వీడియో డిస్క్రిప్షన్లో వీడియో టైటిల్లో కూడా ఇస్తాను. మీరు ఎక్కడి నుంచి కూడా అయితే ఓనర్ నెంబర్ అయితే తీసుకుని ఓనర్తో అయితే మాట్లాడచ్చు. ఇంకా ఈ బండి గురించి డీటెయిల్గా వెళ్తే కనుక ఈ బండి వచ్చేసి సింగిల్ ఆర్సీ అండి. ఇంజిన్ అండ్ గేర్ బాక్స్ గుడ్ కండిషన్ అని చెప్పారు మనకి. టైర్లు వచ్చేసి గుడ్ కండిషన్ అండి. స్వరాజ్లో వచ్చిన ఎక్సమ్లు అన్నింటికి కూడా భూమిపుత్ర ఇంజినే వాడతారండి. స్వరాజ్లో వచ్చిన మిగతా ట్రాక్టర్లకి అయితే కిర్లోస్కర్ ఇంజిన్ వాడతారు. ఎక్సమ్ అంటే ఇంక మనం భూమిపుత్ర ఇంజినే అనుకోవాలి. ఈ బండికి అయితే టాప్ ఉన్నదండి. టాప్ వచ్చేసి ఓన్లీ ఐరన్ ఫ్రేమ్ మాత్రమే ఉంది. దానికి క్లాత్ అయితే కుట్టించలేదు. వీడియోలో మీరైతే చూడొచ్చు. మనకి స్వరాజ్లో వచ్చిన ఎక్స్ఎంలకి మంచి మార్కెట్ అయితే ఉందండి. ఎవరు చూసినా స్వరాజ్ ఎక్స్ఎం కావాలని అడుగుతున్నారు. మీకైతే ఈ వీడియో యూస్ అవుతుందని నేను అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి. మర్చిపోకుండా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. అదే కాకుండా నేను వాటర్ కూలింగ్ సిస్టమ్ గురించి నేను ఒక వీడియో చేశాను. ఆ వీడియో లింక్ వచ్చేసి నేను వీడియో డిస్క్రిప్షన్లో ఇస్తాను. అలాగే ఎండ్ స్క్రీన్లో కూడా ఇస్తాను. మీరు ఒకసారి చూడాలనుకుంటే కనుక మీరు ఆ వీడియో ఒకసారి చూడండి.